హాయ్ ఎవ్రీవన్, వెల్కమ్ టు షైన్స్ వరల్డ్. నా ఛానల్ని లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. ఈరోజు నేను చికెన్ ఎగ్ నూడిల్స్ చేస్తున్నాను. దానికి ఫస్ట్ మనం చికెన్ 250 గ్రామ్స్ తీసుకొని వాష్ చేసుకున్న తర్వాత లెమన్ జ్యూస్ వేసుకోవాలి. లెమన్ జ్యూస్ వేసుకున్న తర్వాత టేస్ట్కి సరిపడా సాల్ట్ వేసుకోవాలి. అలాగే టేస్ట్కి సరిపడా చిల్లీ పౌడర్ కూడా వేసుకోవాలి. నెక్స్ట్ మనం ధనియా పౌడర్ వేసుకోవాలి. అలాగే పెప్పర్ పౌడర్ అండ్ జీరా పౌడర్ కూడా వేసుకోవాలి. 1 టేబుల్ స్పూన్ గరం మసాలా కూడా వేసుకోవాలి. నెక్స్ట్ జింజర్ గార్లిక్ పేస్ట్ వేసుకోవాలి. 1 టేబుల్ స్పూన్ పసుపు కూడా వేసుకోవాలి. కొంచెం టేస్టింగ్ సాల్ట్ వేసుకోవాలి. ఉంటే వేసుకోండి, లేకపోతే లేదు. మసాలా పౌడర్ అన్నీ వేసుకున్న తర్వాత నెక్స్ట్ కొంచెం కర్డ్ వేసుకోవాలి. కర్డ్ వేసుకున్న తర్వాత కార్న్ ఫ్లోర్ అండ్ మైదా కూడా వేసుకోవాలి. కార్న్ ఫ్లోర్ అండ్ మైదా పౌడర్ వేసుకున్న తర్వాత అన్నీ బాగా కలిసేలాగా మిక్స్ చేసుకోవాలి. మసాలా అంతా బాగా కలిసేలాగా మిక్స్ చేసుకున్న తర్వాత చికెన్ని మనం మ్యాగ్నేట్ చేసుకొని పెట్టుకోవాలి. 30 to 40 మినిట్స్ మ్యాగ్నేట్ చేసుకొని పెట్టుకోవాలి. 30 to 40 మినిట్స్ మ్యాగ్నేట్ చేయడం వల్ల మసాలా అంతా చికెన్కి బాగా పట్టుకుంటుంది. 30 to 40 మినిట్స్ తర్వాత ఇప్పుడు మనం చికెన్ని ఫ్రై చేసుకోవాలి. ఇప్పుడు మనం స్టవ్ ఆన్ చేసి ప్యాన్ పెట్టుకోవాలి. ప్యాన్ హీట్ అయ్యే వరకు వెయిట్ చేయాలి. ప్యాన్ హీట్ అయిన తర్వాత ఆయిల్ వేసుకోవాలి. ఒక 100 ml ఆయిల్ వేసుకోవాలి. ఆయిల్ హీట్ అయ్యే వరకు వెయిట్ చేయాలి. ఆయిల్ హీట్ అయిన తర్వాత ఇప్పుడు మనం చికెన్ పీసెస్ని ఫ్రై చేసుకోవాలి. ఒకదాని తర్వాత ఒక చికెన్ పీసెస్ని మెల్లిగా వేసుకొని ఫ్రై చేసుకోవాలి. చికెన్ వేయగానే వెంబడే టర్న్ చేయకూడదు. ఒక 1-2 మినిట్స్ వెయిట్ చేసి నెక్స్ట్ సైడ్ టర్న్ చేయాలి. చికెన్ పీసెస్ ఫ్రై అవ్వడానికి ఒక 8 to 10 మినిట్స్ టైం పడుతుంది. స్లోగా నెమ్మదిగా ఫ్రై చేసుకోవాలి. 8 to 10 మినిట్స్ చికెన్ని ఫ్రై చేసిన తర్వాత ఫ్రై అయిన చికెన్ పీసెస్ని మనం ఇప్పుడు ప్లేట్లో తీసుకోవాలి. ఫ్రై అయిన చికెన్ పీసెస్ని ప్లేట్లో తీసుకున్న తర్వాత నెక్స్ట్ మనం మిగిలిన చికెన్ పీసెస్ని కూడా ఫ్రై చేసుకోవాలి. ఫ్రై అయిన పీసెస్ని ప్లేట్లో తీసుకొని పెట్టుకోవాలి. ఇప్పుడు మనం నూడిల్స్ బాయిల్ చేయడం కోసం ఒక గిన్నెలో వాటర్ తీసుకొని పెట్టుకోవాలి. స్టవ్ మీద వాటర్ బాయిల్ అవుతుంటే కొంచెం ఆయిల్ వేసుకోవాలి. అలాగే 1 టేబుల్ స్పూన్ పసుపు వేసుకోవాలి. వాటర్ బాయిల్ అయిన తర్వాత నూడిల్స్ వేసుకోవాలి. ఇప్పుడు మనం వెజిటేబుల్స్ అన్నీ కట్ చేసుకొని పెట్టుకోవాలి. క్యారెట్, క్యాప్సికమ్, కొత్తిమీర, పుదీనా, స్ప్రింగ్ ఆనియన్స్, గ్రీన్ చిల్లీస్, ఒక లెమన్ కూడా కట్ చేసుకొని పెట్టుకోవాలి. గ్రీన్ చిల్లీస్, బీన్స్ కూడా కట్ చేసుకోవాలి. ఇప్పుడు మనం ఫ్రై చేసిన చికెన్ పీసెస్ని కట్ చేసుకోవాలి. కట్ చేయడం వల్ల మనం వేసే మసాలా పీసెస్కి బాగా పడుతుంది. నూడిల్స్ బాయిల్ అయ్యాయి. ఇప్పుడు మనం బాయిల్ అయిన నూడిల్స్ని వడకట్టుకోవాలి. వడకట్టుకున్న తర్వాత కొంచెం కోల్డ్ వాటర్ వేసుకోవాలి. కోల్డ్ వాటర్ వేయడం వల్ల నూడిల్స్ ఒకదానికొకటి అతుక్కోకుండా ఉంటుంది, సపరేట్గా ఉంటుంది. నెక్స్ట్ మనం స్టవ్ ఆన్ చేసి పెద్ద కడాయి పెట్టుకోవాలి. కడాయి హీట్ అయిన తర్వాత చికెన్ ఫ్రై చేసిన ఆయిల్ వేసుకోవాలి.
ఆయిల్ హీట్ అయిన తర్వాత వెజిటేబుల్స్ వేసుకోవాలి. గ్రీన్ చిల్లీస్, బీన్స్, క్యారెట్, క్యాప్సికమ్ వేసుకొని ఫ్రై చేసుకోవాలి. కొంచెం సాల్ట్ వేసుకొని ఫ్రై చేసుకొని పక్కకు పెట్టుకోవాలి. ఫ్రై అయిన వెజిటేబుల్స్ పక్కకు పెట్టుకున్న తర్వాత ఒక బౌల్లో 2 ఎగ్స్ తీసుకొని బాగా మిక్స్ చేసుకోవాలి. మిక్స్ చేసుకున్న ఎగ్స్ని కడాయిలో వేసుకోవాలి. ఇప్పుడు బాగా ఫ్రై అయ్యే వరకు వెయిట్ చేయాలి. హై ఫ్లేమ్లో పెట్టుకొని బాగా ఫ్రై చేసుకోవాలి. నెక్స్ట్ ఇప్పుడు మనం చికెన్ పీసెస్ని వేసుకోవాలి. చికెన్ పీసెస్ చేసుకొని ఒక 8 to 10 minutes ఫ్రై చేసుకోవాలి. బాగా ఫ్రై అయితే టేస్టీగా అవుతాయి. నెక్స్ట్ మనం ఇప్పుడు ఫ్రై చేసుకున్న వెజిటేబుల్స్ని వేసుకోవాలి. స్ప్రింగ్ ఆనియన్స్ కూడా వేసుకోవాలి. వెజిటేబుల్స్ అన్నీ బాగా ఫ్రై అయ్యే వరకు వెయిట్ చేయాలి. ఇప్పుడు టేస్ట్కి సరిపడా సాల్ట్ వేసుకోవాలి. అలాగే చిల్లీ పౌడర్, ధనియా పౌడర్, జీరా పౌడర్, పెప్పర్ పౌడర్, నూడిల్స్ పౌడర్, కొంచెం చికెన్ గరం మసాలా కూడా వేసుకోవాలి. అన్ని మసాలా పౌడర్స్ వేసుకున్న తర్వాత బాగా మిక్స్ చేసుకోవాలి. మసాలా పౌడర్స్ అన్నీ వేసుకొని మిక్స్ చేసుకున్న తర్వాత చిల్లీ సాస్ వేసుకోవాలి. అలాగే వెనిగర్ వేసుకోవాలి. వెనిగర్ బదులు నేను నిమ్మరసం వేసుకుంటున్నాను. అండ్ లెమన్ జ్యూస్ వేసిన తర్వాత బాగా మిక్స్ చేసుకోవాలి. కొంచెం కొత్తిమీర వేసుకొని ఫ్రై చేసుకోవాలి. ఇప్పుడు నెక్స్ట్ మనం బాయిల్ చేసుకున్న నూడిల్స్ని వేసుకోవాలి. బాయిల్ చేసుకున్న నూడిల్స్ని వేసుకొని ఫ్రై చేసుకోవాలి. బాగా ఫ్రై చేసుకుంటే నూడిల్స్ టేస్టీగా అవుతుంది. ఒక 5 to 6 minutes బాగా ఫ్రై చేసుకోవాలి. హై ఫ్లేమ్లో పెట్టుకొని ఫ్రై చేసుకోవాలి. అన్ని మసాలా పౌడర్స్ బాగా మిక్స్ అయ్యేలాగా ఫ్రై చేసుకోవాలి. 8 to 10 minutes బాగా ఫ్రై చేసుకోవాలి. నూడిల్స్కి మసాలా పౌడర్ పట్టేసిన తర్వాత స్టవ్ ఆఫ్ చేసుకొని సర్వ్ చేసుకోవాలి. థ్యాంక్స్ ఫర్ వాచింగ్. నా ఛానల్ని లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి.